서울시가 오는 2022년까지 도심 곳곳에 2,500개의 센서를 설치합니다. 소음과 미세먼지 등의 도시 데이터를 수집 관리하기 위해서인데요. 시는 이렇게 모은 데이터를 시 정책에 활용하는 것은 물론 향후 시민과 민간 기업에도 공개할 예정입니다. 첫 소식은 이재원 기자가 보도합니다. 서울시가 도시 데이터를 수집하는 센서 S도트를 오는 2022년까지 2,500곳에 설치합니다. 올해까지 850개를 자치구 동청사를 중심으로 우선 설치합니다. S도트는 사물인터넷 기반으로 도시 현상 등에서 발생하는 데이터를 수집하게 됩니다. 수집되는 도시 데이터는 미세먼지, 소음, 풍향, 방문자수 등 10가지 종류입니다. 시는 이를 활용해 정책 수립이나 공공서비스에 적용할 계획입니다. 스마트 도시에서 가장 중요한 게 이제 데이터라고 보고 있습니다. 그래서 저희 시에서 미세먼지라든지 소음 이런 한 10가지의 센서들로 통해서 데이터를 수집을 합니다. 정책들이라든지 뭐 이런 것들을 이제 활용할 수 있게 되고 또 이런 사회 공공 서비스에도 이제 또 많은 또 적용을 할 수 있을 거라고 이렇게 보여집니다. S도트는 기존에 발표된 스마트 서울 네트워크 사업과 연계됩니다. 모세혈관식 자가망을 활용해 센서로 수집된 정보를 분석한다는 계획입니다. 센서 설치는 지상에서 2에서 4m 높이의 가로등이나 CCTV 지지대를 활용합니다. 주거공간이나 상업시설에도 설치되며 특히 공사장과 같은 미세먼지 다량 유발시설 등에 배치됩니다. 도시 데이터는 서울시 열린 데이터 광장 등 홈페이지를 통해 공개돼 내년부터는 시민 누구나 활용할 수 있게 됩니다. 인프라가 완료되는 2022년에는 규격화해 민간 기업도 별도의 센서를 달 수 있도록 한다는 방침입니다. TV 브로드 뉴스 이재원입니다.